హాయ్ ఫ్రెండ్స్, సైన్స్ ప్రాజెక్ట్ ఛానల్కు స్వాగతం అండి. మీకు గత వీడియోలో పానాసోనిక్ కెమెరాని అడాప్టర్తో ఏ విధంగా ఛార్జ్ చేయాలో మీకు ఎక్స్ప్లెయిన్ చేశాను. చూడండి, మనం ఈ వీడియోలో బ్యాటరీని బయటికి ఓపెన్ చేసి ఏ విధంగా ఛార్జ్ చేసుకోవాలో మీకు ఈ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేస్తాను. సో ఫ్రెండ్స్, మనం ముందుగా కెమెరా యొక్క బ్యాటరీని అయితే ఓపెన్ అయితే చేయవలసి ఉంటుంది. మనకు బ్యాక్ సైడ్ ఉన్న ఈ పిన్ని బ్యాక్ సైడ్కి లాగి బ్యాటరీ కిందకి నొక్కితే మనకు బ్యాటరీ అయితే ఓపెన్ అవుతుంది. సో ఈ విధంగా మనం కెమెరా అవసరం లేకుండా మనం బ్యాటరీని అయితే ఛార్జ్ చేయడం వరకు మనకు ఒక డివైస్ అయితే కావాల్సి ఉంటుంది. సో ఆ డివైస్ వచ్చేసి ఛార్జింగ్ అడాప్టర్ అనేది బ్యాటరీ ఛార్జర్ ఫర్ కెమెరా క్యామ్కార్డర్. దీని ద్వారా మనం ఈ బ్యాటరీని అయితే ఛార్జ్ అయితే చేయవచ్చు. ఎందుకంటే మనం మల్టిపుల్ బ్యాటరీస్ యూజ్ చేసేటప్పుడు మనకు ఒక బ్యాటరీ క్యామ్ కనెక్ట్ అయి ఉంటుంది, ఇంకొక బ్యాటరీ అయితే మనం ఛార్జింగ్ పెట్టి వేరే చోట ఛార్జ్ అవుతూ ఉంటుంది కనుక ఇది ఉపయోగపడుతుంది. వీళ్ళ ప్రైస్ వచ్చేసి 799 రూపీస్ ఉంది. ప్రజెంట్ మనకి ఇది 500 రూపీస్, 600 రూపీస్లో కూడా మనకు దొరుకుతుంది. మీకు లింక్స్ అన్ని కూడా కింద ప్రొవైడ్ అయితే చేస్తాను. సో మనం ఈ ఛార్జింగ్ పక్కన పెట్టి బ్యాటరీ ఛార్జ్ చేయాలి కనుక దీన్ని ఓపెన్ చేసి చూద్దాం. చూడండి, మనకు దీంట్లో ఒక పవర్ కార్డ్ అయితే ఇచ్చారు. 2 పిన్స్ పవర్ కార్డ్ అండి ఇది. చూడండి, దాంతోపాటు మనకు ఒక చార్జర్ కేస్ అయితే ప్రొవైడ్ చేయడం జరిగింది. నేను దీని యొక్క కవర్స్ని అయితే ఓపెన్ అయితే చేశాను. సో మనం ఏం చేయాలంటే ఇది బ్యాటరీ యొక్క పిన్స్ రెండు కూడా పైకి కనెక్ట్ అయ్యే విధంగా చూడండి, ఈ 2 పిన్స్, ఒకటి మైనస్, సెకండ్ వచ్చేసి ప్లస్ అండి. అలాగే దీంట్లో కూడా మనకు ఇక్కడ ప్లస్, అలాగే ఈ సైడ్ వచ్చేసి మైనస్, ఈ రెండు కనెక్ట్ అయితే చేయవలసి ఉంటుంది. దానికోసం మనం సో ఈ విధంగా లాక్ అవుతుంది. మళ్ళీ ఓపెన్ చేయాలంటే కొంచెం గట్టిగా ప్రెస్ అయితే సరిపోతుంది. సో ఈ విధంగా కనెక్ట్ చేసిన తర్వాత ఈ పవర్ కార్డ్ని దీనికి కనెక్ట్ చేసి మనం బ్యాటరీని అయితే ఛార్జ్ చేసుకోవచ్చు. మనకి ఇది ఎక్కువగా ఎక్కడ ఉపయోగపడుతుంది అంటే మనం ట్రావెలింగ్ చేసే టైంలో బ్యాటరీ ఛార్జ్ చేయాలనుకున్నప్పుడు ఈ అడాప్టర్ని యూజ్ చేసి మనం ఛార్జ్ అయితే చేయవచ్చు. ఎందుకంటే మనం కెమెరాతో ఛార్జ్ చేయాలనుకుంటే కెమెరా అయితే ఛార్జ్ చేసే ప్లేస్లో ఉంచవలసి ఉంటుంది. అటువంటిప్పుడు మన కెమెరా మర్చిపోయినా కానీ ట్రావెలింగ్లో ఇబ్బంది అవుతుంది. మనం ఈ విధంగా ఛార్జ్ చేసుకోవడం ద్వారా ఏంటంటే మనం ఎప్పుడైనా పొరపాటు మర్చిపోయినా బ్యాటరీ ఈ అడాప్టర్ వదులుకున్నట్టు అవుతుంది తప్ప మనం కెమెరాని అయితే మిస్ అవ్వం. సో ఇప్పుడు దీనికైతే పవర్ని అయితే ఇవ్వండి. చూడండి, మనకు ఇక్కడ ఎల్ఈడి బ్లింక్ అవుతూ ఉంటుంది. చూడండి, మనకు రెడ్ ఎల్ఈడి అంటే మనకు ఛార్జ్ అవుతుందండి. మనకు బ్యాటరీ ఫుల్ అవగానే మనకు గ్రీన్ ఎల్ఈడిలోకి మనకు లైటింగ్ అయితే మారుతుంది. మనకు బ్యాటరీ ఫుల్ అవుతుందని అర్థం. అటువంటిప్పుడు మనం అన్ప్లగ్ అయితే చేయవచ్చు. చూడప్పుడు మనకు గ్రీన్ వెలిగింది కదా, మనకు ప్రజెంట్ ఏంటంటే ఛార్జ్ అవ్వట్లేదు. దీంట్లో మనకు బ్యాటరీ లేదు కనుక ఛార్జ్ అవ్వట్లేదు. బ్యాటరీ పెడితే మనకు రెడ్ లైట్ అయితే వెలిగి ఛార్జ్ అవుతూ చూపిస్తుంది. సో ఈ విధంగా మనం ఈ డివైస్ ద్వారా మనం బ్యాటరీస్ని అయితే ఛార్జ్ అయితే చేసుకోవచ్చు. ప్రతి కెమెరాకి కూడా మనకు ఈ ఛార్జింగ్ అడాప్టర్స్ ఉంటాయండి. ఒక్కొక్క మోడల్ని బట్టి వాటి ప్రైస్ అయితే నిర్ధారిస్తారు. ప్రజెంట్ దీని ప్రైస్ అయితే నేను తీసుకున్నప్పుడు 550 రూపీస్ ఎంత పడిందని నాకు సరిగా ఐడియా లేదు. సో మీకు దీనికి సంబంధించిన లింక్స్ కూడా కింద డిస్క్రిప్షన్లో పెడతాను. ఒకవేళ మీకు ప్రైస్ తక్కువ ఉన్న టైంలో దీన్ని అయితే తీసుకోండి. ఇది మాత్రం ట్రావెలర్స్ యూజ్ చేసే వాళ్ళు మాత్రం తప్పనిసరిగా ఈ అడాప్టర్ని అయితే యూజ్ చేయండి. సో ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో మీకు దీంతో కాకుండా మనం వేరే డివైస్తో కూడా ఛార్జ్ అయితే చేసుకోవచ్చు. అది ఎలాగో మీకు నెక్స్ట్ వీడియోలో అయితే ఎక్స్ప్లెయిన్ అయితే చేస్తాను. ఓకే ఫ్రెండ్స్, బాయ్.